ดอกนี้พี่น้องจะเบิ่ง ปื๊ด นะ แต่ว่ายายแก้วบ่เอาเด้อจ้ะเด้อ เพิ่นเฒ่าแล้ว เอาไว้เพิ่นเป็นเชื้อนะพี่น้อง ที่จริงมันเอาได้อยู่นี่นี่พี่น้อง แต่ว่ายายแก้วบ่เอาจ้ะ อุ้ย ดอกใหญ่คักพี่น้องเอ๋ย พี่น้องจะเห็นหยังนำข่อยบ่ สองดอกนี่แหม สองดอกนี่สิเฒ่าบ่น้อ เอาได้บ่พี่น้อง เอาเพิ่นไปตากแดดดีกว่านะพี่น้องเนาะ โอ้ย เอาได้อยู่มั้ง เดี๋ยวไปแต่งเบิ่งก่อน เอาบ่ได้ก็สิเอาเพิ่นไว้ในป่านี่ล่ะพี่น้อง ดอกนี้เอาได้แน่นอน 100% เลยพี่น้องเอ๋ย งามเนี่ย เห็ดตะปุอยู่ นี่ เฮ้ย อ่อนดีคัก จะเบิ่งพี่น้อง โผล่ดินขึ้นมา ทากก็กินเพิ่นละ เนี่ย ทากกินเพิ่นละพี่น้อง ดอกนี้ก็เฒ่าแล้วพี่น้อง ว้าย มีทากแล้ว ปล่อยเพิ่นกินซะ นี่เห็นบ่พี่น้องเจ้าของ เอาไว้เพิ่นกินเนาะพี่น้องเนาะ บ่เอาแล้ว ว้าย ย้าน ดอกนี้เอาได้บ่น้อ เอาได้หรือเปล่า อุ้ย อุ้ย ตกใจ ฟาดคือแข็งดีแท้ เอาได้บ่น้อ เอาได้อยู่พี่น้อง แข็งปึกเลย ใช้ได้ ใช้ได้ เอาจะเอา ยายแก้วเอาจะดอกนี้ เอาได้บ่น้อดอกนี้เนาะ เอาได้อยู่จ้า เต็มตาหน่อยแล้วพี่น้อง แดดส่องตาแหม แดดส่อง เช้าๆ มาพุ้นอีกดอกหนึ่งพี่น้อง เดี๋ยวสิไปเบิ่งเอาได้บ่ เอาได้บ่น้อ เอาได้หรือเปล่า เอาอยู่พี่น้อง เอาอยู่ เอาไปแต่งตากแดดเนาะพี่น้องเนาะ ว้าย ดอกนี้ ดอกนี้หั้นได้โผล่ดินพี่น้อง อุ้ย มีเจ้าของ จักรยานหน่อยค่อย ดอกนี้ก็มีเจ้าของแล้วพี่น้องเอ้ย เฒ่าแล้ว บ่แม่นเฒ่าดอก ทากมันกินนะพี่น้อง ดอกนี้ก็ทากกินนะพี่น้อง เบิ่งเพิ่นออกทางย่างเลยแหม จะเบิ่งพี่น้องดอกนั่น ป๊าด ลักออกแต่ยามใดล่ะนี่ โอ้ย ปื๊ด ดอกบักใหญ่หนึ่ง ป๊าด ลอยเฒ่าแต่ยามใดล่ะอีหล่าเอ้ย คือเฒ่าเร็วแท้ พี่น้องจะเห็นนำข่อยบ่ดอกนั่น เบิ่งเด้อเพิ่นสิเอาได้บ่ ป๊าด เบิ่งแล้วบ่ได้เรื่องแล้วพี่น้องเอ้ย ป๊าด ส่งแหม ปื๊ด ขาบักใหญ่หนึ่ง เอาได้บ่น้อ เดี๋ยวๆๆ อีแก้วเบิ่งก่อน ป๊าด ขาแหมพี่น้อง นอนเฮ็ดเอดเลดอยู่เนี่ย เดี๋ยวๆ เบิ่งก่อน เอาได้บ่ ป๊าด ปื๊ด เบิ่งพี่น้อง เบิ่ง จะเบิ่ง จะเบิ่งซอยข่อยแน่ ข่อยสิเอาบ่เอาดีเนี่ย โอ้ย ขาก็นิ่มนะพี่น้องเบิ่ง โอ้ย แต่เสียดายเนาะพี่น้องเนาะ เอาบ่ได้แล้ว เอาเพิ่นไว้นี่ซะ ปื๊ด ดอกใหญ่หาย มาไม่ทันจ้ะ มาไม่ทัน บานแก่ซะแล้ว ป่าน้อยนี่ล่ะพี่น้อง บรรยากาศในป่า บรรยากาศในป่า เก็บเห็ดเจ็บเปก ยายแก้ว ป่านี่น้อย แต่ว่าเห็ดก็ออกหลายหลายพี่น้องเอ้ย พุ้นอีกดอกหนึ่ง เบิ่งเด้อ สิเอาได้บ่ดอกนี่ ให้ชมบรรยากาศนำแหน่จักหน่อยนะพี่น้องเนาะ สิเอาได้บ่ เอาได้บ่เนาะอีหล่า คือแข็งๆ อยู่ โอ้ย เอาได้อยู่พี่น้อง เอาได้อยู่จ้า เอาโลดละ ไผบอกอยากให้พากันเฒ่าเร็วโพด ไว้มาบ่ทันแหม ดอกนี้เฒ่า แต่ว่าดอกนี้บ่เฒ่าเด้อพี่น้อง จะเบิ่ง จะเบิ่ง อุ้ย ดอกบักใหญ่หนึ่ง พุ้นอีกดอกหนึ่ง อุ้ย นี่อีกดอกหนึ่ง พุ้นอีกดอกหนึ่ง ดอกนี้เฒ่าแน่นอนเลยพี่น้อง บ่ต้องสงสัยเลย อุ้ย จะเบิ่งก่อน ขาเพิ่นเอาได้บ่ โอ้ย ตาเสียดายเนาะพี่น้องเนาะ เอาเพิ่นไว้นี่ซะ อยู่นี่เลยอีหล่าเด้อ ปีหน้าออกลูกออกหลานมาหลายๆ เฮ้ย ตาเสียดายเนาะพี่น้องเนาะ เห็ดแหม แต่ว่าดอกนี้เอาได้อยู่แล้วมั้ง หวาย บ่แม่นสองดอกเด้อพี่น้อง นี่อีกดอกหนึ่ง อุ้ย นี่หนึ่งดอกหนึ่ง ดอกหนึ่ง ดอกหนึ่ง นี่ดอกหนึ่ง สามดอกพุ้นนะพี่น้อง เรียงกันอยู่นี่ โอ้ย คืองามแท้ เฮ้ย เดี๋ยว ขอจักช็อตเนี่ยพี่น้อง จะสะออนนำข่อยบ่พี่น้อง อุ้ย ขาแหม ขาติดฮากไม้ แต่ว่าก็เอาได้อยู่ อุ้ย ขาวคักพี่น้อง โอ้ย เบิ่งดอกนี้ก็ได้ ถากหน่อย ถากหน่อย บ่เป็นหยัง ปื๊ด คืองามแท้ งามบ่พี่น้อง ไปกดอันโทรศัพท์ออกแหมพี่น้อง ว่าสิกดถ่ายรูปแหม ชุบ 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 เปิด เจ้าออนซอนนำข่อยบ่พี่น้อง เจ้าออนซอนเห็ดนำข่อยบ่ งามอีหลีเด้พี่น้องเอ้ย ใส่จังไดล่ะ ใส่จังไดล่ะพี่น้อง มันจังสิบ่เละ เอ้ย งามคักพี่น้องเอ้ย พุ้นอีกสองดอกพี่น้อง มันสิเอาได้บ่ โอ้ย เห็ดเฒ่าเร็วขนาดเลยว่ะ โอ้ย อันนี้ก็เฒ่าแล้ว อันนี้เด้ เบิ่งเนี่ย อุ๊ย โอ้ย ตกใจ โอ้ย บ่เอาละพี่น้อง มันเหลือง ก็สิฮอดเฮือนเฒ่ากว่านี้อีก เอาเพิ่นไว้นี่ซะ ให้เพิ่นเป็นเชื้อเนาะพี่น้องเนาะ เบิ่งพี่น้องจากหม่องนี้ พุ้น แนมเห็นนำข่อยบ่พี่น้อง เห็ดเถอเลยอยู่นั่นน่ะ อุ้ย คืองามแท้ งามจังเลยนะเธอ อย่าบอกเด้อว่านี่ก็แม่นอีกดอกหนึ่ง อุ้ย แม่นอีหลีพี่น้อง ทันได้ออก ทันได้โผล่ดิน นี่ยายแก้วเห็นก่อน แก้วเห็นเพิ่นก่อน ติดฮากไม้ เห็นบ่พี่น้อง งามบ่ อุ้ย งาม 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 พุ้นอีกดอกหนึ่ง เดี๋ยวเอาดอกนี้ก่อน เอาได้บ่น้อ ดอกเห็ดจุมุอยู่ ได้อยู่พี่น้อง เอาได้อยู่ เอ้ย เอาได้ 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 ออกมาซะดีๆ กลับบ้านกับเราซะดีๆ อุ้ย งามพี่น้อง งาม อันนี้นำ อึ๊บ เฮ้ย งามสันแล้วสามดอกนี่พี่น้องเอ๋ย ติดกับดอกที่มันเฒ่านี่พี่น้องเห็นบ่เนี่ย ที่เขาเอาดินคลุมเพิ่นไว้นี่ อยู่ติดๆ กันนี่ล่ะแหม โอ้ย งามปะล่ำปะเหลือเด้อจ้ะเด้อ นี่แน่ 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 โอ้ย หล่นตะกร้าละพี่น้องเอ้ย เฮ็ดจั่งใดล่ะเนี่ย แก้วสิใส่ใส่ละหันนี่พี่น้อง นี่อีกสองดอก ว้าย งามแท้ มันอยู่กับเห็ดอันนี้แหมพี่น้องนี่ เห็ดอันนี้ออกเป็นป่าเลยแหม ป๊าด คือออกหลายแท้ เบิ่งแหน่ จำได้บ่ที่ว่ายายแก้วสิมาเก็บเพิ่นไปตากแห้ง พี่น้องเบิ่งแหน่ ปื๊ด ออกมาเป็นป่าเลยแหม เบิ่งแหน่พี่น้อง ป๊าด ออกยาวไปฮอดพุ้นน่ะ เฮ้ย จำได้บ่พี่น้อง เนี่ย เห็ดอันนี้ เดี๋ยวให้เบิ่งจักดอกก่อน เห็ดผึ้งน้อยหรือเห็ดผึ้งอิหยังพี่น้องเนี่ย เนี่ย อุ้ย ออกหลาย ออกเป็นป่า พ่อใหญ่ลาวมัก แต่ว่ายายแก้วบ่เก็บหรอก ยายแก้วสิเก็บแต่เห็ดผึ้งหวานพี่น้อง หวาย เป็นแฝดกันนะพี่น้อง งามคัก นี่ ใช้เบิ่งพี่น้อง เห็ดผึ้งอิหยังวะ นึกชื่อบ่ออกแหมพี่น้อง แต่ว่าเขาเจ้าเอิ้นเห็ดผึ้งเนยแม่นบ่ หลายหลายแหมพี่น้อง เดี๋ยวยายแก้วสิมาเก็บไปตากแดดอยู่ เดี๋ยวเอาไว้หม่องไหนว่างๆ ก่อน เบิ่งพี่น้อง อุ้ย หลายคักหลายแน่ เห็ดผึ้งเนย หรือเห็ดผึ้งอิหยังนี่แหละ แก้วนึกชื่อบ่ออกแหมพี่น้อง แม่นเห็ดผึ้งเนยบ่ เต็มเลยแหม เพิ่นก็งาม แซ่บอยู่เด้พี่น้อง เห็ดอันนี้ เต็มไปเบิดโลด หลายแท้ว่าเบิ่งแหน่พี่น้อง มีแต่ดอกงามๆ ตุมุติปิ ตุมุติมิอยู่เป็นป่าเลย เริ่มออกหลายแล้วแหม ขอโทษเด้อที่ดึงเจ้าขึ้นมาเบิ่ง อันนี้เห็ดผึ้งหยังเนี่ย อุ้ย เห็ดผึ้งเกาลัก ดอกแข็งๆ แต่ว่ายายแก้วบ่เอา แก้วสิเอาเห็ดผึ้งหวานอย่างเดียว อยู่คู่กัน เอาอยู่นี่ต่อไปซะอีหล่ะ เอาดอกนี้ดอกเดียว แดดแย่ตาแหมพี่น้อง แนมบ่ค่อยเห็นเห็ดแล้ว เพิ่นหล่นตะกร้าล่ะยายน้อย เอ้ย พี่น้อง ยายแก้วสิใส่เป้เด้อพี่น้องเด้อ เดี๋ยวจั่งสิตัดขาตอนสุดท้ายพุ้นละจ้ะ หลายแหม นี่อีกดอกหนึ่ง ยายแก้วขอขอบบุญขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งคลิปยายแก้ว ยายแก้วก็สิไปตัดขาแล้วพี่น้อง เต็มแล้วแหม ใส่อันตะกร้าบ่ได้แล้ว มันหลายแล้ว เดี๋ยวเฮ็ดคลิปยาวไป เดี๋ยวพี่น้องสิเบื่อ แค่นี้ก่อนเด้อพี่น้องเด้อ เบิ่งบรรยากาศในป่าน้อยข่อยพี่น้อง ขอบบุญขอบคุณหลายๆ จ้า ขอบคุณจ้าพี่น้อง